హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీరమ్మ. ఈరోజు వీడియోలో బరబాటి ఫ్రై అలాగే పాలకూరతో చపాతీలు ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ముందుగా బరబాటి ఫ్రై కోసం బరబాటి చిన్న చిన్న ముక్కలుగా కట్ చేసి పక్కన ఉంచుకుందాం. అలాగే తాలింపు కోసం 2 స్పూన్స్ ఆఫ్ ఆయిల్ యాడ్ చేసుకొని పోపు దినుసులు, ఎండుమిర్చి, వెల్లుల్లి, ఆనియన్స్ యాడ్ చేసుకొని ఫ్రై చేసుకుందాం. కొంచెం ఫ్రై అయిన తర్వాత కొంచెం పసుపు యాడ్ చేసుకొని ఫ్రై చేసుకుందాం. ఇలా కొంచెం ఫ్రై అయితే సరిపోతుంది. ఎలాగో మనం చేసేది బరబాటి ఫ్రైయే కాబట్టి వాష్ చేసి పెట్టుకున్న బరబాటి ముక్కలను యాడ్ చేసుకుందాం. ఈ ఫ్రై నార్మల్ ఫ్రై లాగా కాకుండా మూత పెట్టుకొని ఫ్రై చేసుకున్నట్లయితే ఫాస్ట్గా కుక్ అయిపోతుంది, అడుగంటకుండా బాగా వస్తుంది ఫ్రై. అలాగే తర్వాత పాలకూర చపాతీ కోసం ముందుగానే పాలకూరను వాష్ చేసుకొని ముక్కలుగా కట్ చేసుకొని మిక్సీ చేసుకొని దాన్ని గోధుమ పిండిలో యాడ్ చేసుకొని కలుపుకొని ఇలా ఉండల్లాగా చేసుకొని పక్కన పెట్టుకొని దాన్ని ఇలా చపాతీలాగా ప్రిపేర్ చేసుకుందాం. ఇప్పుడు ఒక ఆల్మోస్ట్ సగం వరకు కుక్ అయిపోయింది. ఇప్పుడు బరబాటి ఫ్రైలోకి మనం మసాలా యాడ్ చేసుకుందాం. మసాలా కోసం ఏం ప్రిపేర్ చేయాలో చూద్దాం. ఇలాగా అన్ని పాలకూర చపాతీలన్నీ ఇలా ప్రిపేర్ చేసి పెట్టుకున్నాను. ఈ సైజులో ఉంటే సరిపోతుంది, అంత లావుగా పల్చగా కాకుండా. ఇంకా 2 మినిట్స్ ఫ్రై అయితే సరిపోతుంది. ఈలోపు మసాలా ప్రిపేర్ చేసుకుందాం. మసాలా కోసం ఆనియన్స్, వెల్లుల్లి, ధనియాలు, జీలకర్ర, 4 లవంగాలు, 3 మిరియాలు, అలాగే ఎండు కొబ్బరి, ఎండుమిర్చి, వెల్లుల్లి, ఆనియన్స్ పక్కన ఉంచుకొని ఇవన్నీ ఒకసారి గ్రైండ్ చేసుకుందాం. ఇలా గ్రైండ్ చేసుకున్న తర్వాత లాస్ట్లో వెల్లుల్లి, ఆనియన్స్ కూడా వేసుకొని కచ్చాపచ్చాగా గ్రైండ్ చేసుకొని ఒక ప్లేట్లోకి తీసుకుందాం. ఇప్పుడు బాగా మెత్తగా ఫ్రై అయిపోయింది బరబాటి. ఇందులో మనం ప్రిపేర్ చేసుకున్న మసాలాని యాడ్ చేసుకునే ముందు సాల్ట్ యాడ్ చేసుకుందాం. ఏవైనా వెజిటేబుల్స్ వాష్ చేసుకునేటప్పుడు కొంచెం సాల్ట్, పసుపు యాడ్ చేసుకొని వాష్ చేసుకున్నట్లయితే అందులో ఉండే బ్యాక్టీరియా అంతా పోతుంది. ఇప్పుడు మసాలా యాడ్ చేసుకుందాం. ఈ మసాలా బరబాటి ఫ్రైకి చాలా టేస్టీగా ఉంటుంది. నాకు కారం కొంచెం ఎక్కువ అయినట్టుంది ఈ కర్రీలో. మీరు ఎండుమిర్చి, కారం అవి చూసి యాడ్ చేసుకోండి. ఇంతే అండి, చాలా ఈజీగా ఉంటుంది, చాలా బాగుంటుంది టేస్ట్ కూడా. నేను వితౌట్ ఆయిల్తో ఇలా కాల్చుకున్నాను పాలకూర చపాతీ. ఇలా టర్న్ చేసుకుంటూ ఈవెన్గా కాలేటట్టు కాల్చుకోండి. ఇలా ఒత్తుతున్నట్లయితే పొంగుతుంది. ఇలా పాలకూరని మిక్సీ చేసే కాకుండా చిన్న చిన్న పీసెస్గా కూడా కట్ చేసి చేసుకోవచ్చు చపాతీ. పిల్లలు ఇలా అయితే ఇష్టంగా తింటారని నేను ఇలా చేశాను. ఆకులు కనిపిస్తుంటే తీసేస్తూ ఉంటారు కదా. ఈ రెండు కాంబినేషన్ చాలా బాగుంది, మీరు ఒకసారి ట్రై చేయండి. ఫ్రైల్లో చాలా రకాలుగా చేస్తుంటారు కదా, ఈ మసాలా చాలా టేస్టీగా ఉంది బరబాటి ఫ్రైకి. మనం ఒత్తుతూ కాల్చుకోవటం వల్ల చపాతీ బాగా పొరల్లాగా పొంగి చాలా బాగుంది, ఈవెన్గా కాలిందంతా చపాతీ. చూడండి ఎలా లేయర్స్ లాగా ఉందో.
ఇలా ఒకసారి మీరు ప్రిపేర్ చేసుకోండి, మళ్ళీ మళ్ళీ ఇలాగే ప్రిపేర్ చేసుకోవాలనుకుంటారు. బరబాటి ఫ్రై కూడా చాలా కలర్ఫుల్గా బాగుంది. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.